హాయ్ ఫ్రెండ్స్, నేను నరేష్. మీరు చూస్తున్నారు నరేష్ టెక్ టచ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసరికి మనకు మూవీ నుండి నేను ఒక సౌండ్ బార్ అయితే తెప్పించాను. ఆ సౌండ్ బార్ వచ్చేసరికి మూవీ ఫోర్డ్ S200 సౌండ్ బార్ అయితే తెప్పించాను. ఇది కంప్లీట్ 200 వాట్స్ సౌండ్ బార్. ఇది లాంచ్ రీసెంట్గానే లాంచ్ అయింది. దీని ప్రైస్ వచ్చేసరికి 6,999 రూపీస్ అయితే మనకు ప్రైస్ అయితే మెన్షన్ చేశారు. దివాళీ సేల్లో మాత్రం ఈ ప్రైస్ అయితే లభిస్తుంది. దివాళీ సేల్ ముగిసిన తర్వాత మనకు 10,000 అంటే 9,999 రూపీస్కి అయితే మనకు అవైలబుల్గా ఉంటుంది. ఫ్రెండ్స్, దీంట్లో ఫీచర్స్ వచ్చేసరికి ఒక డాల్బీ అట్మాస్ అయితే లేదు. మనం దానికి అలాంటి వీడియోస్ ఏమన్నా ప్లే చేసినా కూడా డాల్బీ అట్మాస్ సౌండ్ అయితే క్లారిటీగా అనిపిస్తుంది. ప్లస్ సబ్ ఊపర్ వచ్చేసరికి 200 వాట్స్ సబ్ ఊపర్ కాబట్టి మనకు సౌండ్ అయితే లౌడ్గా ఉంది. ఇది బెస్ట్ అని చెప్పచ్చు. మన బడ్జెట్ ప్రైస్లో 6,999కి అయితే బడ్జెట్ ప్రైస్లో మనకు బెస్ట్ ఆప్షన్ అని చెప్పొచ్చు. నాకు ఇందులో మనకు 5.1 బ్లూటూత్ ఇచ్చాడు. HDMI తోని ARC కేబుల్ అయితే యూజ్ చేసుకోవచ్చు. ప్లస్ ఆప్టికల్ కేబుల్ ఇచ్చారు. మనకు ఆక్స్ కేబుల్ కూడా మనకి దీనికైతే యూజ్ చేసుకోవడానికి ఇచ్చారు. USB కూడా, అంటే మనం USB ద్వారా కూడా మనం సాంగ్స్ అయితే ప్లే చేసుకోవడానికి అయితే పోర్ట్స్ అయితే వీళ్ళు ప్రొవైడ్ అయితే చేశారు. దీనికి రిమోట్ వచ్చేసరికి మనకు సెన్సార్ రిమోట్ మాత్రమే ఇచ్చారు. ఈ రిమోట్ వచ్చేసరికి దీంట్లో మన బేస్ పెంచుకోవచ్చు, ట్రైబుల్స్ తగ్గించుకునే అవకాశం అయితే ఇందులో స్పెషల్గా అయితే ఉంది. సౌండ్ అయితే లౌడ్గా వస్తుంది. దీంట్లో డిజిటల్ సౌండ్ అయితే చాలా క్లిస్టర్ క్లియర్గా అయితే వినిపిస్తుంది. మనకు డాల్బీ అట్మాస్ అనే ఒక నేమ్ మాత్రం వాళ్ళు మెన్షన్ చేయలేదు. ఆడియో వరకు అయితే సూపర్గా ఉంది ఫ్రెండ్స్. ఇది 6,999కి అయితే బడ్జెట్ ప్రైస్లో అయితే కొనుక్కోవచ్చు. దీంట్లో మనకు సౌండ్ బార్ లెంత్ కానీ, లేకపోతే సౌండ్ బార్ వెయిట్ కానీ, లైట్ వెయిట్గానే ఉన్న సౌండ్ మాత్రం అద్దిరిపోతుంది. మీరైతే పర్చేజ్ చేసుకోవాలనుకుంటే లింక్ డిస్క్రిప్షన్లో ఇస్తాను, అక్కడ నుండి మీరు పర్చేజ్ చేసుకోవచ్చు. క్రెడిట్ కార్డు ఆఫర్, బ్యాంక్ ఆఫర్తో 1,000 రూపీస్ డిస్కౌంట్లో అయితే వచ్చింది. 5,999కి అయితే నాకు ఇదైతే దొరికింది. దీన్ని అన్బాక్సింగ్ చేసి దీని యొక్క కంప్లీట్ డీటెయిల్స్ అయితే మీకైతే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. అంతవరకు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు అన్బాక్సింగ్ చూడండి. ఫ్రెండ్స్, ఇక్కడ మీవీ ఫోర్డ్ S200 వాట్స్ సబ్ ఊపర్ విత్ సౌండ్ బార్ అయితే రాసింది. ఇక్కడ మనం మేక్ ఇన్ ఇండియా అని ఒక నేనైతే మెన్షన్ చేశారు. ఇక్కడ మనకు లోగో వచ్చేసరికి మనకు సైడ్ ఎలా ఉంటుంది బాక్స్ అనేది కింద లోగో అయితే ఇచ్చారు. సైడ్కి చూసుకుంటే మనకు కొన్ని స్పెసిఫికేషన్స్ అయితే ఇచ్చారు. ఇక్కడ HDMI పోర్టు, మల్టీ ఫంక్షన్ కెపాసిటీ, బ్లూటూత్ ఇవన్నీ ఇచ్చారు. ఇక్కడ మనకు మ్యూజిక్ మోడ్స్ కూడా కొన్ని ప్రొవైడ్ అయితే చేశారు. ఇక్కడ మనకు కంట్రోల్స్, రిమోట్ కంట్రోల్స్ మనకు ఇక్కడైతే మేడ్ మళ్ళీ ఇండియా నుంచి ఇక్కడ రాసింది. ఇప్పుడు కంటెంట్స్ పైన వచ్చేసరికి అయితే ఇక్కడ సైడ్ కూడా, బ్యాక్ సైడ్ కూడా సేమ్ అలాగే ఉంది. ఇప్పుడు దీన్ని ఓపెన్ చేద్దాం. ఓపెన్ చేసిన తర్వాత రిమోట్ ఇలా ఉంది. రిమోట్ కంట్రోల్స్ ఇప్పుడు మనకు ఒక యూజర్కి మాన్యువల్ అయితే ఇచ్చారు, యూజర్ మాన్యువల్. ప్లస్ మనకు కార్డ్స్, వెల్కమ్ కార్డ్స్ అయితే మనకు ప్రొవైడ్ అయితే చేశారు. వెల్కమ్ కార్డ్స్ అయితే మనకి ఇక్కడ 2 బ్యాటరీస్ అయితే ఇచ్చారు. ఇప్పుడు దీని మ్యాట్ ఫినిషింగ్ అయితే స్మూత్గా మ్యాట్ ఫినిషింగ్ అయితే చేశారు. ఇక్కడ మనకు మివి అనే ఒక లోగో అయితే కనిపిస్తుంది. సైడ్కి వచ్చేసరికి సబ్ ఊపర్ యొక్క స్పీకర్ అయితే మనకు స్మూత్ అయితే కనిపిస్తుంది. ఇక్కడ దాంట్లో బ్యాక్ సైడ్ చూస్తే అది వెరైటీ అయితే ఏమీ లేవు, దానికి హోల్ అయితే ఉంది. ఇక్కడ మనకు సౌండ్ బార్ విషయానికి వచ్చేసరికి మనకు సౌండ్ బార్ వచ్చేసరికి ఇలా ఉంది. సౌండ్ బార్ను ఇక్కడ మనకు మూవీ అనే ఒక లోగో అయితే కనిపిస్తుంది. దీని యొక్క ఫినిషింగ్ అయితే పర్ఫెక్ట్గా ఇచ్చారు. మనకు మ్యాట్ ఫినిషింగ్ అయితే దానికి పర్ఫెక్ట్గా ఇచ్చారు. ఇక్కడ మనకు ప్లాస్టిక్ బిల్డ్ క్వాలిటీ అయిన గ్లాసు ఫ్రేమ్ లాగా మనకి ఇచ్చారు. ఇక్కడ మనకు ఆక్స్ కేబుల్, HDMI కేబుల్, ప్లస్
ఆప్టికల్ కేబుల్, సబ్ ఊపర్ పెట్టుకోవడానికి మనకు యూఎస్బి కేబుల్, హెచ్డిఎంఐ కేబుల్ అయితే మనకైతే ప్రొవైడ్ అయితే చేశారు. ఇక్కడ మనకు పవర్ అడాప్టర్ కూడా మనకు పవర్ సప్లై చేయడానికి ఇదైతే మనకు ఇచ్చారు. ఇక్కడ మనకు ఫినిషింగ్ అయితే చాలా స్మూత్గా ఉంది. ఫినిషింగ్ అనేది గ్లాస్ ఫినిషింగ్ అయితే ఇచ్చారు. ఇక్కడ మనకు హోల్స్ ఇచ్చారు. మనకు హ్యాంగ్ చేసుకోవడానికి, గోడకు హ్యాంగ్ చేసుకోవడానికి హుక్స్ అయితే మనకు ప్రొవైడ్ అయితే చేశారు. ఇక్కడ మన రైట్ సైడ్ చూసుకుంటే ఇక్కడ ప్లస్ మైనస్ బటన్స్ ఇచ్చారు. పవర్ ఆన్ బటన్, పవర్ ఆఫ్ బటన్ అయితే ఇచ్చారు. ఇక్కడ మోడ్స్ చేంజ్ చేసుకోవడానికి బటన్స్ అయితే 4 బటన్స్ అయితే ప్రెస్ చేస్తే మనకు యూజ్ అయ్యే విధంగా అయితే దీని అయితే ప్రొవైడ్ అయితే చేశారు. ఇంకా రిమోట్ విషయానికి వస్తే మనకు పవర్ బటన్ ఇచ్చారు, మ్యూట్ బటన్, పేర్ బటన్, ఇన్పుట్ అవుట్పుట్, అప్ అండ్ డౌన్ వాల్యూమ్, లెఫ్ట్ అండ్ రైట్, ప్రివ్యూస్ అండ్ నెక్స్ట్ బటన్స్ అయితే ప్రొవైడ్ చేశారు. పాజ్ అండ్ ప్లే బటన్, మ్యూజిక్ మోడ్, అన్ని మోడ్స్ అయితే మనకు 3 మోడ్స్ అయితే ప్రొవైడ్ చేశారు. ఇక్కడ రైట్ సైడ్, లెఫ్ట్ సైడ్ చూస్తే బేస్ అండ్ ట్రిబుల్స్ అయితే మనకు పెంచుకోవడానికి అయితే బెస్ట్ ఫీచర్ అయితే వీళ్ళైతే ప్రొవైడ్ అయితే చేశారు. కింద మీవి లోగో అయితే కనిపిస్తుంది. దాని బ్యాటరీస్ అయితే 2 బ్యాటరీస్ అయితే వాళ్ళే మనకు ఇన్బుల్డ్గా అయితే ప్రొవైడ్ అయితే చేశారు. మనం 2 బ్యాటరీస్ యూజ్ చేసుకొని రిమోట్ కంట్రోల్స్ అయితే యూజ్ చేసుకోవచ్చు. AA బ్యాటరీస్, 2 బ్యాటరీస్ అయితే మనకు వీళ్ళైతే బాక్స్లో అయితే ప్రొవైడ్ అయితే చేశారు. ఇది సెన్సార్ సార్, ఫ్రంట్ సెన్సార్ అయితే మనకు రిమోట్ సెన్సార్ అయితే ఉంది. Bluetooth mode, optical input, aux input, coaxial input, HDMI input, Bluetooth mode. ఇక్కడ మూవ్ అవి అనేది మనకు బ్రాండింగ్ అయితే కనిపిస్తుంది. ఇక్కడ మనకు మూవ్ అయిన బ్రాండింగ్ మీద మనం పేరింగ్ అయితే చేద్దాం. పేరింగ్ చేస్తే ఆటోమేటిక్గా పేర్ అయితే అయిపోతుంది. పేర్ అయిన తర్వాత మనకు కనెక్టింగ్ అనే ఆప్షన్, కనెక్ట్ అయిన మనకు వాయిస్ కమాండ్ అయితే మనకు ప్లే చేసింది. మనం ఇప్పుడు యూట్యూబ్ చూద్దాం. Music mode. Movie mode. చూసారుగా ఫ్రెండ్స్, అన్బాక్సింగ్ అండ్ ఆడియో టెస్టింగ్లో ఎలా ఉంది. ఆడియో టెస్టింగ్ అనేది మీరు ఒకసారి చూసుకోండి. ఎందుకంటే నేను బయట నుండి మైక్ అయితే ఇన్సర్ట్ చేసి యూజ్ చేశాను కాబట్టి కొంచెం సౌండ్ అనేది అది తక్కువగానే వస్తుంది. మీరు లైవ్లో వింటే మాత్రం అదిరిపోయింది ఫ్రెండ్స్.
ఇది మనం బడ్జెట్ ప్రైస్లో 699కి 100% తీసుకోవచ్చు. లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఫ్లిప్కార్ట్లో అవైలబుల్ ఉంది. అక్కడ నుండి మీరు పర్చేజ్ అయితే చేసుకోండి. ఇలాంటి బెస్ట్ డీల్స్ తక్కువ ప్రైస్లో మనకు ఇమ్మీడియట్లీ వచ్చే డీల్స్ అయితే మీకు మిస్ అవ్వకుండా ఉండాలంటే మన టెలిగ్రామ్ గ్రూప్ అయితే జాయిన్ అవ్వండి. మన టెలిగ్రామ్ గ్రూప్ నరేష్ టెక్ టచ్ అని మనం టెలిగ్రామ్లో టైప్ చేస్తే మన టెలిగ్రామ్ గ్రూప్ అయితే వస్తుంది. లింక్ డిస్క్రిప్షన్లో కూడా ఇస్తాను. అక్కడ నుండి కూడా మీరు జాయిన్ అయ్యి బెస్ట్ డీల్స్ అయితే పొందవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.